హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను బాలు. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటి అంటే మనం గోద్రేజ్ నుంచి ఎంట్రీ లెవెల్లో ఒక డబుల్ డోర్ రిఫ్రిజిరేటర్ గురించి అయితే తెలుసుకుందాము. ఆల్మోస్ట్ 1.5 year బ్యాక్ అయితే నేను సేమ్ ప్రోడక్ట్ని అయితే పర్చేస్ చేశాను. అండ్ మన ఛానల్లో అయితే అది మొట్టమొదటి వీడియో అనేది చెప్పుకోవచ్చు. దానికి చాలా మంచి రెస్పాన్స్ అయితే వచ్చింది. ఇంకోటి ఏంటంటే ఇప్పుడు మనకి రీసెంట్గా జరిగిన సేల్ ఉంది కదా ఫ్లిప్కార్ట్లో, వాటిల్లో ఇప్పటికీ అదొక వన్ ఆఫ్ ద బెస్ట్ సోల్డ్ రిఫ్రిజిరేటర్ అని అయితే చెప్పుకోవచ్చు. అందుకని చెప్పేసి ఏంటంటే ఇప్పుడు మేము రీసెంట్గా కూడా ఒక ప్రోడక్ట్ని అయితే తీసుకున్నాము. దీన్ని రీసెంట్గా తీసుకున్న ప్రోడక్ట్ ప్రైస్ వచ్చేసరికి 15,490 రూపీస్ అయితే పడింది. సో ఆ ప్రైస్కి అయితే ఇప్పటికీ అది చాలా మంచి ప్రోడక్ట్ అని అయితే చెప్పుకోవచ్చు. మీకు ఒకవేళ ఆ ప్రోడక్ట్ గురించి కంప్లీట్ డీటెయిల్స్ కావాలనుకుంటే ఆ ఫస్ట్ వీడియో అయితే చూడొచ్చు. దీంట్లో ఏంటి అంటే మనకి దాంట్లో యాక్చువల్గా 2 మోడల్స్ అయితే ఉంటాయి. ఒకటి ఏంటంటే ప్లెయిన్ మోడల్ ఉంటుంది. ఇప్పుడు ఇది వచ్చేసరికి ఏంటంటే ఫ్లోరల్ డిజైన్ మోడల్ అయితే ఉంటుంది. ఫ్లోరల్ డిజైన్లో మనకి బ్లూ ఒకటి ఉంటుంది, గ్రీన్ అయితే ఉంటుంది. సో ఈరోజు వీడియోలో ఏంటి అంటే మనం ఫ్లోరల్ డిజైన్లో ఉన్న ఒక రిఫ్రిజిరేటర్ని అయితే కొన్నాం కాబట్టి అదే కంప్లీట్ డిజైన్ ఎలా ఉంది ఏంటి అనేది అయితే చెప్తాను. దాంతోపాటు ఏంటి ఇంకా నెక్స్ట్ మన ఎక్స్పీరియన్స్ గురించి చెప్పాలి అంటే 2 స్టార్ ఉంది అని చెప్పి అయితే ఎవ్వరూ భయపడాల్సిన అవసరం లేదు. ఒకవేళ మీ బడ్జెట్ అయితే 15,000 to 16,000 అయితే ఇప్పటికీ నేను దీన్ని అయితే డెఫినెట్లీ రికమెండ్ అయితే చేస్తాను. డెఫినెట్లీ ఒక వర్త్ బై ప్రోడక్ట్ అని అయితే చెప్పుకోవచ్చు. ఇప్పుడైతే ఏంటి అంటే మనము ఆ ఫ్లోరల్ డిజైన్ ఉన్న రిఫ్రిజిరేటర్ ఎలా ఉంది ఏంటి అనేది డీటెయిల్స్ అయితే తెలుసుకుందాం. ఫ్రెండ్స్, ఇక్కడ చూడొచ్చు మనకి ప్రోడక్ట్ అయితే ఈ విధంగా అయితే వచ్చింది. దీన్ని వాళ్ళు మెన్షన్ చేయడం ఏంటి అంటే రాయల్ డ్రెమిన్ అనే ఒక దాన్ని అయితే మెన్షన్ చేస్తున్నారు. ఇంకోటి మనం లాస్ట్ టైం వీడియో చేసింది అయితే అది స్టీల్ రష్ అనే మోడల్ అన్నట్టు. సింపుల్గా చెప్పాలంటే ఇది మనకి ఫ్లోరల్లో బ్లూ కలర్ ఉండే డిజైన్ అన్నట్టు. ఇప్పుడు చూడొచ్చు మనకి ఆల్మోస్ట్ సిమిలర్ ఉంటుంది. ఆల్మోస్ట్ కాదు, ఎగ్జాక్ట్గా సేమ్ అయితే ఉంటుంది. ఎక్కడ మనకి డిఫరెన్సెస్ అయితే ఉండవు ఇప్పుడు లాస్ట్ టైం చేసిన వీడియోకి దీనికి. పైన ఏంటంటే ఇప్పుడు మనం లాస్ట్ టైం కూడా కొంచెం మిస్ చేసినట్టున్నాము. పైన అయితే మనకి లైట్ అయితే ఉండదు. ఇప్పుడు మనకి ఫ్రీజర్ ఉంది కదా, దాంట్లో లైట్ అయితే ఉండదు. దాంతోపాటు ఐస్ క్యూబ్స్ అవి చేసుకోవడానికి అయితే అన్నీ ఉంటాయి. మనకి పైన ఫ్రీజర్లో ఉన్న ప్లేస్ అయితే ఖచ్చితంగా ఆప్టిమం అని అయితే చెప్పుకోవచ్చు. ఇంకోటి ఏంటంటే ఇక్కడ ఉంది కదా ఫ్రీజర్ మ్యాక్స్ అని చెప్పేసి, మనకి దానికి కావాలనుకుంటే ఎయిర్ సర్క్యులేషన్ ఎంత ఉండాలి ఏంటి అనే దాన్ని అయితే మనం దాన్ని అక్కడ అడ్జస్ట్ అయితే చేసుకోవచ్చు అన్నట్టు. ఇంక ఇప్పుడు కింద చూసుకుంటే అంటే సిమిలర్గానే ఉంటుంది. కంపార్ట్మెంట్స్ అవ్వచ్చు, ఈవెన్ డైమెన్షన్స్ ఎవ్రీథింగ్ అయితే సిమిలర్గానే ఉంటాయి లాస్ట్ వీడియోతో పోలిస్తే అన్నట్టు. ఇప్పుడు కింద చూసుకుంటే మనకి 4 కంపార్ట్మెంట్స్ అయితే ఉంటాయి కింద వెజిటేబుల్స్ పెట్టుకోవడానికి. ఇవన్నీ అయితే సిమిలర్ అయితే ఉంటాయి అన్నట్టు. మీకు ఒకవేళ కంప్లీట్గా ఈ వీడియో గురించి ఇప్పుడు ఈ ప్రోడక్ట్ ఏదైతే ఉందో దీని గురించి కంప్లీట్ ఐడియా కావాలనుకుంటే ఇందాక చెప్పినట్టు మనం లాస్ట్ వీడియో చూసుకుంటే ఏంటంటే మనకి కంప్లీట్ ఐడియా అయితే వస్తుంది. ఇప్పుడు ఈ వీడియో చేయడానికి మెయిన్ రీజన్ ఏంటి అంటే మనకి నెక్స్ట్ ఇంకా ఆఫర్స్ అయితే దీవాళి దాకా అయితే ఉండే ఛాన్సెస్ ఉన్నాయి. అండ్ అలాంటి ఆఫర్లో అయితే దీన్ని తీసుకోవడం డెఫినెట్లీ ఒక బెస్ట్ చాయిస్ అని అయితే చెప్పుకోవచ్చు అన్నట్టు. సో ఇన్ కేస్ మీరు ఇప్పుడు ఏదైనా ఒక డబుల్ డోర్ రిఫ్రిజిరేటర్ని అతి తక్కువలో కావాలి అని చూస్తుంటే మాత్రం డెఫినెట్లీ ఈ ప్రోడక్ట్ వైపు ఒక లుక్ అయితే వేయచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్.